ఈ సంవత్సరము సంఘానికి దేవుడు ఇచ్చినటువంటి సార్వత్రికానికి ఇచ్చినటువంటి వాగ్దానం, సార్వత్రిక సంఘానికి ఇచ్చినటువంటి వాగ్దానము ఈ మాటలు. కాబట్టి మరి దేవుడు వాగ్దానం ఇచ్చి ఏం చేసేవాడంట? నెరవేర్చేవాడు. వాగ్దానం ఇచ్చి ఏం చేసేవాడు? నెరవేర్చేవాడు. కనుక దేవుడు ఎంత మరి మంచివాడు అంటే ఆయన అన్నాడు, నా మంచితనమంతయు నీ ఎదుట కనపరిచేదను. కాబట్టి దేవుని యొక్క మంచితనాన్ని ఆయన కనబరుస్తానని వాగ్దానం చేశాడు. రెండవది, ఈయన సమస్తమును బాగుగా చేసి ఉన్నాడు. కాబట్టి మరి తన మంచితనం అంతా కనబరచడమే కాదు, సమస్తం కూడా ఏం చేస్తానన్నాడు? ఆయన బాగు చేస్తానన్నాడు. మూడవదిగా చూస్తే, నీ యందు భయభక్తులు గల వారికి నిమిత్తము నీవు దాచి ఉంచిన మేలు ఎంతో గొప్పది. సార్వత్రికంగా మరి దేవుడు ఎంతో గొప్ప మేలు చేస్తూ వచ్చాడు. ఆయన దాచిన మేలును 2022 సంవత్సరాలకు ముందే దేవుడు సార్వత్రికానికి ఇస్తూ వచ్చాడు, సార్వత్రిక సంఘానికి ఇస్తూ వచ్చాడు. కాబట్టి మరి దేవుడి యొక్క మరి గుణం ఎలాంటిదంట? చాలా మంచి. అందుకొరకే ఒక మాట చూసుకుందాం. కీర్తనలు 107వ కీర్తన మొదటి వచనం. ఒక్క మాట చదవండి, బిగ్గరగా చదవచ్చిన వాళ్ళు, చదవగలిగిన వారు ఈ మాట బిగ్గరగా ఒకరు చదవండి. 107వ కీర్తన మొదటి వచనం. యెహోవా దయాళుడు, ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించుడి. యెహోవా ఎలాంటి వాడంట? దయాళుడు. దయాళుడు అంటే మంచివాడు. ఎలాంటి వాడంట? మంచివాడు. తన మంచితనాన్ని మన ఎదుట కనబరుస్తానన్నాడు. కాబట్టి మరి సంఘ సార్వత్రికంగా దేవుడు వాగ్దానం ఇచ్చి మనం కొత్త సంవత్సరంలోనికి రాకమునిపే దేవుడు గొప్ప కార్యాన్ని చేశాడు. కాబట్టి మరి 21 సంవత్సరాలంట. కాబట్టి మరి మన యొక్క సహవాసంలో మరి ఈ విభేదాలు వచ్చి దేవుని ప్రజల మధ్య, దేవుని నాయకుల మధ్య శత్రువు చిన్న కార్యం చేసి ఎడబాటు కలుగజేస్తూ వచ్చాడు. కానీ దేవుడు వాగ్దానం ఇచ్చి అవన్నిటిని కూడా చేశాడంటే ఈ సంవత్సరము ఏం చేశాడు? వాటన్నిటిని కూడా రూపుమాపేశాడు. కాబట్టి వాటిని తొలగించాడు. కాబట్టి ఈయన సమస్తం ఏం చేశాడంటే ఇప్పుడు బాగు చేశాడు. కాబట్టి సార్వత్రిక సంఘాన్ని ఏకం చేశాడు, ఐక్యపరిచాడు, సమాధానపరిచాడు. నాయకులకు, మన పెరిగినటువంటి నాయకులకు, దైవజనులకు మంచి మనసునిచ్చాడు. కాబట్టి ఈనాడు సార్వత్రికంగా కాబట్టి మరి అందరు కలిసి మరి దేవుని ఆరాధించేటువంటి గొప్ప ధన్యత ప్రభువు ఇచ్చాడు. కాబట్టి మరి ఎవరు కూడా ఊహించలేని కార్యం దేవుడు చేశాడు. ఎవరు కూడా మరి ఇవి కనులకు కంటికి కనబడు, చెవులకు వినబడు, హృదయానికే అగోచరమైన కార్యాలు దేవుడు చేస్తూ వచ్చాడు. ఇది కలలో కూడా ఊహించినటువంటి కార్యము. కాబట్టి మరి ఎలా చేస్తూ వచ్చాడంటే దేవుడు వాగ్దానం ఇచ్చి ఏం చేశాడు? నెరవేర్చాడు. ఈయన సమస్తమును బాగు చేయవాడు. ఈయన సమస్తం ఏం చేసేవాడంట? బాగు చేయవాడు. ఈయన సమస్తాన్ని బాగు చేశాడు. కాబట్టి మరి సమస్తం కూడా ఏమైపోయింది? ఇప్పుడు బాగైపోయింది. ఒక్క వాగ్దానం ఇచ్చి దేవుడు ఇన్ని సంవత్సరాల పరిశుద్ధుల యొక్క ప్రార్థనలకు దేవుడు సమాధానం ఇస్తూ వచ్చాడు. దేవుని యొక్క మంచితనాన్ని మన ఎదురుగా కనబరుస్తూ వచ్చాడు. కాబట్టి మనలో ఉన్నటువంటి ఒక భేదాభిప్రాయాన్ని తీసివేస్తూ వచ్చాడు. అందుని బట్టి ప్రభువుకి ఎంతో వందనస్తులం. కనుక ఇక సమయంలో బల్లాలు చేయి వేసుకునే దానికి ముందుగా మనం ఈ మూడిట్లో ఒక మాటను మాత్రమే ధ్యానం చేసుకుందాం. ఈ 3 సార్వత్రిక సంఘ వాగ్దానాలలో ఒక్క మాటను మాత్రం మనం ధ్యానం చేసుకొని ప్రభు యొక్క బల్లాలో మనము పాలు పొందుతాం. మార్కు సువార్త 7వ అధ్యాయం. మార్కు సువార్త 7వ అధ్యాయం. కాబట్టి దేవుడు దైవజనులకు
పెద్దవారికి మంచి మనసునిచ్చాడు. ఇదే రీతిగా మేము కంటిన్యూగా కొనసాగిపోతామని వాళ్ళు ప్రకటన కూడా చేస్తూ వచ్చాడు. వారి తీర్మానాన్ని దేవుడు బలపరిచి స్థిరపరిచి సంఘ క్షేమాభివృద్ధి ఉన్నట్లు మీరందరూ కూడా ప్రార్థన చేయండి. మీ ప్రార్థనలో జ్ఞాపకం పెట్టుకోవలసిందిగా సార్వత్రిక సంఘం కొరకు ప్రార్థన చేయవలసిందిగా ప్రభు పేరిట మీకు మనవి చేస్తూ ఉన్నాం. ప్రభు చేసిన కార్యాన్ని బట్టి ప్రభుకి ఎంతో వందనాలు. కాబట్టి ఈ సమయంలో మార్కు సువార్త 7వ అధ్యాయము 37వ వచనం మరొకసారి చదవండి మా మాటను. ఈయన సమస్తమును బాగుగా చేసి ఉన్నాడు. ఈయన సమస్తం ఏం చేసినాడంట? బాగుగా చేస్తూ వచ్చినాడు. కాబట్టి ఏం చేశాడు? అలాగే మనం చూసినట్లయితే మోగవారు మాట్లాడినట్లుగాను, చెవిటివారు విన్నట్లును, మోగవారు మాట్లాడినట్లు. కాబట్టి 3 కార్యాలు ఇక్కడ మనం చూసినట్లయితే ఈయన సమస్యను బాగుగా చేసి ఉన్నాడు. చెవిటివారు విన్నట్లుగాను, మోగవారు మాట్లాడినట్లుగాను చేయుచున్నాడని చెప్పుకొని అపరిమితముగా ఆశ్చర్యపడిరి. కాబట్టి ఈయన అనగా ప్రభువైనటువంటి యేసు క్రీస్తు వారు. ఆయన ఈయన అనే పదానికి గుర్తు ఎవరంట? యేసు క్రీస్తు ప్రభువారు. యేసు క్రీస్తు ప్రభువారు ఏం చేస్తూ వచ్చినాడు? సమస్తమును బాగు చేసేవాడు. కాబట్టి ఒక మాట మనము ఆధారం చేసుకుందాం. ఈ యొక్క సమయంలో ఆయన సమస్తం ఏం చేసేవాడంట? బాగు చేసేవాడు. ఎవరిని బాగు చేశాడు అనగా మన కళ్ళ ముందే కనబడుతుంది. మన యొక్క సంఘ సార్వత్రికంలో ఉన్నటువంటి మన సహవాసాన్ని దేవుడు బాగు చేశాడు. ఒక నింద అనేది ఈ భేదాభిప్రాయం అనేది అందరూ కూడా కలవరపరచేటువంటి పరిస్థితి. కానీ ఈ సమయంలో దేవుడు ఆ నిందని తొలగించాడు. ఇక నుంచి మనకు అందరం ఒకటైనటువంటి వాగ్దానం దేవుడు మనకి ఇచ్చాడు. వాగ్దానం నెరవేరుస్తూ వచ్చాడు. కాబట్టి మరి ఆయన చేసేటువంటి కార్యాలు పరిశుద్ధమైన గ్రంథంలో ఒక మాటను మనం ఆధారం చేసుకొని మనము బల్లాలో చేయవేస్తాం. ఈయన సమస్తమును బాగు చేయవాడు. గుర్తుపెట్టుకోండి, ఈయన ఎలాంటి వాడంట? సమస్తమును బాగు చేయవాడు. ఆయనకు అసాధ్యమైనది ఏది కూడా ఈ లోకంలో లేదు, ఎక్కడ కూడా లేదు. ఆయనకు సమస్తమును సాధ్యం. నమ్ముట నీ వలనైతే నమ్మువానికి సమస్తం సాధ్యం. కాబట్టి అనేక మంది దేవ సేవకులు కూడా అంతెందుకు, నేను కూడా నమ్మలేదు. నమ్మలేదు. ఆదివారం పరిచర్యకి వెళ్ళి క్రిస్మస్ పరిచర్యకి వెళ్ళి వచ్చి అలసిపోయి పండుకున్న టైంలో సహోదరి వచ్చి లేపి ఆ వీడియో చూపించింది. హెబ్రోన్లో అందరూ దైవ సేవకులు దైవజనుల పైన ఉన్నటువంటి ఫోటోను చూపించింది. కాబట్టి చూడగానే లేపినందుకు కోపం వచ్చింది, కానీ చూసినప్పుడు ఆశ్చర్యం అనిపించింది. కానీ నిజమా కళ? నా నిద్రంతా కూడా తేలిపోయింది. ఆ సెల్ ఫోన్లో వాళ్ళందరినీ చూసినప్పుడు ఇది నిజమా కళ అంటే ఇన్ని దినాలు ఏం చేస్తున్నాం? ప్రార్థన, ప్రభువా అందరినీ కలుపు, ప్రభువా అందరినీ ఏకమనసు దయచేయి, మా పెద్దలైన వారు నాయకులైన వారు అందరూ కలిసి ఉండాలి అని ప్రార్థన చేస్తూ ఉన్నాం. కానీ దేవుడు చేసినప్పుడు ఏమైనాం? నమ్మినామా? నమ్మం. చాలాసార్లు ఇప్పుడు మనకున్నటువంటి సమస్య ఏంటంటే ఏం చేస్తామంట? ప్రార్థన చేస్తాం కానీ దేవుడు చేస్తానేది మాత్రము నమ్మకంగా ప్రార్థన చేస్తాం, కానీ దేవుడు చేస్తాడని మాత్రము నమ్మం. కాబట్టి అది నా జీవితంలో కూడా బయటపడుతూ వచ్చింది. దేవుడు చేస్తాడు అనేటువంటి నమ్మకం అవుతుంది కదా, చూసినప్పుడు ఏమైపోయింది? కొంతసేపు తడబడుతూ వచ్చింది అనమాట. కనుక ఈయన సమస్తమును బాగు చేయవాడు, ఆయనకు అసాధ్యమైనది ఏది కూడా లేదు. కాబట్టి నమ్ముట నీ వలనైతే నమ్మువానికి సమస్తము సాధ్యం. కాబట్టి ఎవరి ద్వారా? ఆయన ద్వారా. ఆయన లేకుండా ఏ కార్యం కూడా జరగదు. కనుక ఈ యొక్క సమయంలో ఒక మాటను మనం ఆధారం చేసుకుని రాజుల 2వ గ్రంథము 20వ అధ్యాయం. రాజుల 2వ గ్రంథము 20వ అధ్యాయము 20వ అధ్యాయం 5వ వచనం. నీవు తిరిగి నా ప్రజలకు అధిపతి అయిన హిజ్కియా యొద్దకు పోయి అతనితో ఇట్లనుము, చదవమ్మ, గట్టి చదవండమ్మా. నీ పితరుడైన దావీదునకు
నీకు సెలవిచ్చినదేమనగా, నీవు కన్నీళ్లు విడుచుట చూచి తిని, నేను నిన్ను బాగు చేసేదను. చాలు, నేను నిన్ను ఏం చేస్తాడంట, బాగు చేసేదను. కాబట్టి బాగు చేయడం అంటే చెడిపోయిన దాన్ని బాగు చేయటం. కాబట్టి మరి ఏది చెడిపోయిన ఎక్కడ పోవాలి మనం? ఇప్పుడు బండి చెడిపోతే షెడ్డుకు పోవాలి, సెల్లు చెడిపోతే షెల్ షాపుకు పోవాలి. కాబట్టి మరి అదే రీతిగా ఆయన చొక్కా జరిగితే ఎప్పుడు మిషన్ దగ్గర పోవాలి. కాబట్టి ఏదైనా సరే డ్యామేజ్ అయినప్పుడు, చెడిపోయినప్పుడు బాగు చేసేవారి వద్దకు మనము వెళ్తాం. అలాగనే ఈయన కూడా ఏం చేసేవాడంట, బాగు చేసేవాడు. కాబట్టి ఇక్కడ చూసినట్లయితే ఆయనతో మాట్లాడుతున్నాడు. ఎవరితో మాట్లాడుతున్నాడు ఇక్కడ? హిజ్కియా. ఎవరంటే ప్రార్థన చేసిన వ్యక్తి ఎవరు? హిజ్కియా. హిజ్కియాతో దేవుడు మాట్లాడుతున్నటువంటి మాట. కాబట్టి ఏం చెప్తా ఉన్నాడు, హిజ్కియా వద్దకు నువ్వు పోయి అతనితో ఇట్లనము, నీ పితరుడైన దావీదునకు దేవుడకు యెహోవా నీకు సెలవిచ్చినదేమనగా, నీవు కన్నీళ్లు విడుచుట చూచి తిని, నీ ప్రార్థన నేను అంగీకరించి ఉన్నాను, నేను నిన్ను బాగు చేసేదను. కాబట్టి దేవుడు తనకిచ్చినటువంటి వాగ్దానం, నేను నిన్ను బాగు చేసేదను. హిజ్కియా అనగా ఆయన నామానికి అర్థము యెహోవా నా బలము, యెహోవాయే నా బలము. కాబట్టి మరి ఇలాంటి హిజ్కియా ఆయనకి ఏమైంది అనగానికి ఏమవుతూ వచ్చింది? హిజ్కియా గురించి కొన్ని విషయాలు మనం చూసినట్లయితే దేవుని యందు ఎంతో ప్రీతి కలిగిన వాడు, ఎంతో మరి మక్కువ కలిగిన వాడు, ఎంతో యథార్థంగా దేవుని సన్నిధిలో నడుచుకున్నవాడు. తన జీవితంలో కొన్ని ఎన్నో మంచి లక్షణాలు తన జీవితంలో మనకు కనబడతాయి. చూడండి, తన జీవితంలో కనుక మనం చూసినట్లయితే హిజ్కియా ద్వారా కొన్ని విషయాలను మనం నేర్చుకునవచ్చు. ఆత్మ సంబంధమైన జీవితంలో హిజ్కియా మనకెంతో మరి ఆత్మ సంబంధమైన జీవితంలో మరి ఆత్మీయంగా ఎదగటానికి ఆయన యొక్క జీవితం మనకి ఎంతో సహాయకరంగా ఉంటా ఉంది. చూడండి, మొట్టమొదటిగా చూసినట్లయితే దినవృత్తాంతములు, 2వ దినవృత్తాంతముల గ్రంథములో కాబట్టి కొన్ని ఆయన జీవితంలో కొన్ని విషయాలు మనము క్లుప్తంగా చూసుకుంటాం. 32వ అధ్యాయం, 2వ దినవృత్తాంతముల గ్రంథము 32వ అధ్యాయము 8వ వచనం. 2వ దినవృత్తాంతముల గ్రంథం 32వ అధ్యాయం 8వ వచనం. మాంస సంబంధమైన బాహువే అతనికి అండ, మనకు సహాయం చేయుటకును మన యుద్ధములను జరిగించుటకును మన దేవుడైన యెహోవా మనకు తోడుగా ఉన్నాడని చెప్పగా, జనులు యూదా రాజైన హిజ్కియా చెప్పిన మాటల యందు నమ్మిక ఉంచిరి. మొట్టమొదటిగా చూసినట్లయితే హిజ్కియా ఏం చేస్తూ వచ్చినాడంట, తాను చెప్పిన మాటల యందు అనేక మంది నమ్మకం ఉంచుతూ వచ్చినారు. ఇక్కడ ఒక సందర్భంలో వారికి వచ్చినటువంటి శ్రమ, వారికి వచ్చినటువంటి కష్టము, వారి మీదకి ఒక వ్యక్తి ఒక రాజు వచ్చినాడు. కాబట్టి వారు ఎంత కష్టకాలంలో ఉన్నారు. అలాంటి సమయంలో ఆయన జనాలకు ఇచ్చేటువంటి వాగ్దానం, జనాలతో మాట్లాడే ఒక మాట. కాబట్టి ఎలా ఉందంటే ఇప్పుడు చూస్తే ఆయన ఒక మాట మాట్లాడాడు, మాంస సంబంధమైన బాహువే అతనికి అండ. మనకు మాత్రం ఎవరున్నారు? ఇప్పుడు మనకు ఎవరున్నారు? మనకు సహాయం చేయుటకును మన యుద్ధములను జరిగించుటకును మన దేవుడైన యెహోవా మనకు తోడుగా ఉన్నాడు. కాబట్టి ఎంత చక్కని మాట ఇది. చూడండి, వారు ఆ కష్ట సమయంలో వారు ఆ సైన్యాన్ని చూసినప్పుడు తొట్లుతూ వచ్చినారు, భయపడుతూ ఉన్నారు, భయక్రాంతులు అవుతూ వచ్చినారు. అలాంటి సమయంలో అష్షూరు వారి యొక్క సైన్యాన్ని చూసినప్పుడు ఈయన వారికి భయపడొద్దని చెప్పేసి వారికి ఉన్నటువంటి అండ ఎవరంట? వారికి ఉన్నటువంటి అండ ఎవరు? మాంస సంబంధమైన బాహువే. కాబట్టి కష్టకాలంలో తన ప్రజలను ఆయన ప్రోత్సహిస్తూ ఉన్నాడు. కాబట్టి తన ప్రజలను ఆయన ఆదరిస్తూ ఉన్నాడు. అంతేకాదు ఆయన మాటలు ఏం చేస్తూ వచ్చినాయంటే ఇప్పుడు ఆయన యొక్క మాటలు ఏం చేస్తూ వచ్చినాయి? యూదా రాజు హిజ్కియా చెప్పిన మాటల యందు నమ్మిక ఉంచిరి. కాబట్టి దేవుని యందలి ఎంతో మరి విశ్వాసం కలిగిన వాడుగా, రెండవది మంచి సాక్ష్యం పొందినవాడుగా ఉంటా వచ్చినాడు. కాబట్టి ఈ మాట కనుక మనం చూసినట్లయితే నూతన నిబంధనలో యోహాను సువార్త 4వ అధ్యాయం, యోహాను సువార్త 4వ అధ్యాయము, యోహాను సువార్త 4వ అధ్యాయము ఒక మాట, యోహాను సువార్త 4వ అధ్యాయము 1
39వ వచనం, నేను చేసినవన్నీ నాతో చెప్పినని సాక్ష్యం ఇచ్చిన స్త్రీ యొక్క మాటను బట్టి ఆ ఊరిలోని సమరీలలో అనేకులు ఆయన యందు విశ్వాసం ఉంచిరి. కాబట్టి ఎవరంటే ఈమె సమరయ స్త్రీ. సమరయ స్త్రీ ఇచ్చిన సాక్ష్యము సమరలో ఉన్నటువంటి వారందరూ ఏమైపోయినారంటే ఇప్పుడు యేసుక్రీస్తు ప్రభువారి యందు విశ్వాసం ఉంచడానికి కారకురాలవుతూ వచ్చింది. కాబట్టి ఆమె ఇచ్చినటువంటి సాక్ష్యమే అనేక మందిని దేవుని వైపు మళ్ళిస్తూ వచ్చింది. అంతేకాదు చూడండి 42వ వచనం కూడా ఆ మాట రాయబడుతూ వచ్చింది, మా మట్టుకు మేము విని ఈ నిజంగా లోకరక్షకుడు తెలుసుకొని నమ్ముచున్నాము అనేది. కాబట్టి ఈనాడు చూసినట్లయితే సమరయ స్త్రీ ఇచ్చినటువంటి సాక్ష్యము, నేను చేసినవన్నీ నాతో చెప్పినవాడు మెస్సియా కాడా. కాబట్టి మొట్టమొదటిగా ఆమె సాక్ష్యము, ఆమె జీవితంలో కలిగినటువంటి మార్పు. హిజ్కియా మాటలు వారు ఎందుకు నమ్మవలసి వచ్చింది? ఆనాడు యూదా ప్రజలు అలాంటి కష్టంలో ఉన్నప్పుడు, అలాంటి బాధలో, అలాంటి ఇబ్బందులో ఉన్నప్పుడు మరి హిజ్కియా చెప్పిన మాటలు నమ్మటానికి గల కారణం ఏంటి అంటే, హిజ్కియాలో ఎవరున్నారంటే ఇప్పుడు దేవుడు తనకు తోడై ఉన్నాడు. కాబట్టి దేవుడు తనతో ఉన్నాడు కనుక ఆయన చెప్పేటువంటి మాటలు వారు నమ్ముతూ వచ్చినారు. అంటే మంచి సాక్ష్యం కలిగిన వాడుగా ఉన్నాడు. హిజ్కియాలో మొట్టమొదటిగా ఏముందంటే ఇప్పుడు ఆయన మాటలు నమ్మటానికి గల కారణం ఏంటి చెప్పండి? హిజ్కియాలో కనుక మనం చూసినట్లయితే ఆయన ఏం కలిగి ఉన్నాడంటే ఇప్పుడు మంచి సాక్ష్యము, తన ప్రజల మధ్య ఏం కలిగి ఉన్నాడు? మంచి సాక్ష్యము కలిగి ఉన్నాడు. కనుక తను చెప్పిన వెంటనే ఆ ప్రజలందరూ ఏమైపోయారు? ఇప్పుడు ఏమైపోయారు? నమ్మారా లేదా? ఏం రాయబడింది అక్కడ? హిజ్కియా చెప్పిన మాటల యందు నమ్మిక ఉంచిరి. ఇది మొదటిది. కాబట్టి ఆయన జీవితంలో మొట్టమొదటి లక్షణం ఏంటంటే ఇప్పుడు అది మంచి సాక్ష్యం కలిగి ఉన్నాడు ఆయన. రెండవదిగా చూడండి, రెండవదిగా చూసినట్లయితే ఇదే దినవృత్తాంతముల గ్రంథం 30వ అధ్యాయం, రెండవ దినవృత్తాంతముల గ్రంథం 30వ అధ్యాయము 20వ వచనం, యెహోవా హిజ్కియా చేసిన ప్రార్థన అంగీకరించి జనులను స్వస్థపరిచెను. రెండో లక్షణం, తన జీవితంలో ఉన్నటువంటి రెండు మంచి సుగుణం ఏంటంటే ఇప్పుడు అది మొట్టమొదటిగా ఏం కలిగి ఉన్నాడు ఆయన? సాక్ష్యం. చెప్పండి, ఏం కలిగి ఉన్నాడు ఆయన? సాక్ష్యం కలిగి ఉన్నాడు. ఆయన సాక్ష్యం కలిగి ఉన్నాడు కనుకనే, ఆయన యథార్థంగా ఉన్నాడు కనుకనే, పరిశుద్ధంగా ఉన్నాడు కనుకనే తాను చెప్పిన మాటలు వేరే వాళ్ళు నమ్మటానికి ఆస్కారం అవుతూ వచ్చింది. కాబట్టి మరి ఈనాడు మనం ఎవరైనా చెప్తే నమ్ముతున్నారా? మనం చెప్తే మన ఇంట్లోనే నమ్మట్లేదు, మన పిల్లలే వినట్లేదు. వింటున్నారా? ఎందుకు? హిజ్కియా ద్వారా మనం నేర్చుకోవాల్సిన సత్యం ఏంటి అంటే, ఆయన చెప్పినప్పుడు యూదా ప్రజలందరూ కూడా నమ్మారంట. మరి ఈనాడు మరి మన ఇంట్లో ఉన్నటువంటి మన పిల్లలే మన మాట నమ్మట్లేదు, మన రక్త సంబంధికులే, మన తోడబుట్టిన వారే నమ్మట్లేదు, మనకు బంధువులే నమ్మట్లేదు. దీనికి గల కారణం, కాబట్టి ప్రియమైనటువంటి సహోదరుడా, ఆ సాక్ష్యం యొక్క విలువ ఎక్కడైనా మనం కోల్పోతున్నామేమో. కాబట్టి ఆమె చెప్పినవన్నీ కూడా అంటా అవుతుంది, నేను చేసినవన్నీ నాతో చెప్పినవాడు మెస్సియా కాడా. మొట్టమొదటిగా చూసినట్లయితే ఆమె జీవితం మార్చబడుతూ వచ్చింది, తన జీవితం యావత్తు కూడా మార్చబడుతూ వచ్చింది. అప్పటి వరకు పాప సంబంధమైన జీవితంలో ఉంది, కానీ ఎప్పుడైతే ప్రభువు దర్శించాడో తన జీవితం సంపూర్ణంగా తన కుండను అక్కడ వదిలిపెట్టిందంట. వదిలిపెట్టిన కారణం చేత తన నడవడిక మారిపోయింది, తన మాటలు మారిపోయినాయి, తన సమస్తం మారిపోతూ వచ్చింది. కనుక ఆమె చెప్పిన మాటలు వారు నమ్మి విని నమ్ముతూ వచ్చారు. ఈనాడు నీ నా జీవితంలో, నీ నా కుటుంబంలో, నీ నా సంఘంలో కాబట్టి మరి మాటలు నమ్మలేకపోవడం గల కారణం, ఇంకా కుండ అనేది ఏదో మనలో దాచబడి ఉంది నీ జీవితంలో, నీ కుటుంబంలో. అందుకొరకు నువ్వు చెప్పే మాటలు ఎవరు కూడా నమ్మట్లేదు. ఆ పాపం అనే కొండ ఉంది, అది ఉంది కనుకనే ఎవరు కూడా మన మాటలు పట్టించుకోవట్లేదు. అసలు మేము పట్టించుకోవట్లేదు అంటే ఏం చేయట్లేదు? పట్టించుకోవట్లేదు. కనుక ఇక్కడ చూసినట్లయితే హిజ్కియా ఎలాంటి వాడంటే ఇప్పుడు మంచి సాక్ష్యము కలిగి ఉన్నవాడు. ఇది మొదటిది. రెండవదిగా చూసినట్లయితే ఎలాంటి వాడంటే ఆయన ప్రార్థన పరుడు. కాబట్టి ఆయన ప్రార్థన చేసినప్పుడు ఏం జరుగుతూ వచ్చింది? ఇక్కడ జనులు స్వస్థపరిచెను. యెహోవా హిజ్కియా చేసిన ప్రార్థన అంగీకరించి ఆ జనులను స్వస్థపరిచెను. కాబట్టి అడుగుడు మీకు
ఇవ్వబడును, వెతుకుడు మీకు దొరుకును, తట్టుడు మీకు తీయబడును. కాబట్టి హిజ్కియా అడిగిన తోడానే ఏం జరుగుతూ వచ్చిందంటే ఇప్పుడు వెంటనే కార్యం అనేది జరుగుతూ వచ్చింది. వెంటనే కార్యము జరుగుతూ వచ్చింది. ప్రేమైనటువంటి వారిలారా, రెండవదిగా తన జీవితంలో చూస్తే మంచి ప్రార్థన పరుడు. తిరిగి ఆయన ప్రార్థన దేవునికి అంగీకారంగా ఉంటా వచ్చింది. ఆయన ప్రార్థన ఎలా ఉందంటే దేవునికి అంగీకారంగా ఉంటా ఉంది. కనుక తను అడిగిన వెంటనే అక్కడ కార్యం జరిగింది. ఈనాడు రెండవదిగా చూస్తే ఆయన ప్రార్థనలో ఏ లోపము కూడా లేదు. కాబట్టి దేవునికి అంగీకారంగా ఉంటా వచ్చినాడు. కాబట్టి అనేక మంది స్వస్థపరచబడుతూ వచ్చినాడు. కాబట్టి మరి ఈ విషయంలో కూడా మనల్ని పరీక్షించుకోవాలి. మనం కూడా ప్రార్థన చేస్తూ ఉన్నాం. మన ప్రార్థన ద్వారా కార్యాలు జరుగుతున్నాయా? కాబట్టి చూసినట్లయితే చూడండి, ఒక మాట అంటాడు. యెషయా గ్రంథము 59వ అధ్యాయం, యెషయా గ్రంథము 59వ అధ్యాయంలో ఒక చక్కని మాట అంటాడు. యెషయా గ్రంథం 59వ అధ్యాయం మొదటి వచనం, రక్షింపక నేరకై ఉండునట్లు యెహోవా హస్తము కురచ కాలేదు, విననేరక ఉండునట్లు ఆయన చెవులు మందము కాలేదు. మీ దోషములు మీకును మీ దేవునికిని అడ్డముగా వచ్చెను. మీ పాపములో ఆయన ముఖము మీకు మరుగుపరచెను గనుక ఆయన ఆలకించుకున్నాడు. ఎందుకు ప్రార్థనకు సమాధానం లేదంట? ఏమొచ్చింది అడ్డం? ఇప్పుడు అడ్డం ఏమొచ్చింది? ఎండవేళలో పనిచేస్తూ ఉంటే సేలల్లో ఒక మేఘం అడ్డం వస్తే ఎలా ఉంటుంది? అప్పుడు మంచిగా సేద తిరుతాం, అవునా కాదా? అమ్మయ్య అనుకుంటాం మేఘం అడ్డం వచ్చినప్పుడు. అదే మేఘం పోగానే మళ్ళీ ఏమైంది? ఈవి మళ్ళీ సర్రని అంటది అనమాట. అబ్బా చచ్చిపోతుంది కదా అనుకుంటాం. కాబట్టి ఏమన్నా కూడా ఏం చేసినాడు? ఎండ తగిలినప్పుడు చచ్చిపోతే బాగుండు అనుకున్నాడు. కనుక ఇక్కడ కూడా ఏం అడ్డం వచ్చిందంటే ఇప్పుడు ఏం అడ్డం వచ్చింది? మీ దోషములు మీకును మీ దేవునికిని అడ్డంగా వచ్చిండు. కనుక ఈయన జీవితంలో చూస్తే ఈయన ప్రార్థన దేవునికి ఎంతో అంగీకారంగా ఉంది. ఆయన ప్రార్థన చేయగానే ఏమైపోయిందంటే ఇప్పుడు జనులు స్వస్థపరచబడుతూ వచ్చారు. జనులు ఏం చేయబడ్డారంట? స్వస్థపరచబడుతూ వచ్చారు. రెండవదిగా ఆయన మంచి ప్రార్థన పరుడు. మూడవదిగా చూడండి, మూడవదిగా తన జీవితంలో దినవృత్తాంతములు 2వ దినవృత్తాంతముల గ్రంథం 31వ అధ్యాయము 21వ వచనం, 21వ వచనం చదవాలి తొందరగా. తన దేవుని ఆశ్రయించుటకై దేవుని మందిర సేవ విషయమందేమి, ధర్మశాస్త్ర విషయమందేమి, ధర్మమంతటి విషయమందేమి తాను ఆరంభించిన ప్రతి పని అతడు హృదయపూర్వకంగా జరిగించి వర్ధిల్లెను. మూడోగా చూసినట్లయితే కాబట్టి ఏం చేస్తా వచ్చినాడంటే ఆయన కాబట్టి ఒక పని కలిగి ఉంటా వచ్చినాడు. ఏం పని అది? కాబట్టి దేవుని మందిర సేవ విషయమందేమి, ధర్మశాస్త్ర విషయమందేమి, ధర్మం అంతటి విషయమందేమి తాను ఆరంభించిన ప్రతి పని ఎలా చేస్తూ వచ్చినాడంట? హృదయపూర్వకంగా జరిగించి వర్ధిల్లెను. హృదయపూర్వకంగా చేయాలి దేవునిలో పని. దేవుని పని ఎలా చేయాలంట? ఎలా చేయాలి అన్నలారా? దేవుని పని ఎలా చేయాలి? హృదయపూర్వకంగా. కాబట్టి హృదయపూర్వకంగా చేయడం ద్వారా ఏం చేయబడతా వచ్చినాడు? ఇప్పుడు ఏం చేయబడతా వచ్చినాడు? వర్ధిల్లాడంట. ఏం చేయబడ్డాడు? వర్ధిల్లాడు. కనుక మరి దేవుని ఇంటికి వస్తే హృదయపూర్వకంగా పనిచేస్తారా? కాబట్టి ఒకసారి జయరాజ్ అన్న మెసేజ్ చెప్పాడు, విన్నారా మీరు ఎప్పుడన్నా? జయరాజ్ అన్న మెసేజ్లో ఒక నిజంగా జరిగినటువంటి సంఘటన ఆయన చెప్తా వచ్చాడు. ఆయన ఎక్కడో మరి ఏదో దేశానికి ఆయన వర్తమానం చెప్పడానికి వెళ్ళాడంట. వెళ్ళిన సమయంలో అక్కడికి వెళ్ళి వర్తమానం చెప్పాడు. మరి ఆ వర్తమానం అయిపోయిన తర్వాత అందరూ మాట్లాడుతూ ఉంటే ఆయన టాయిలెట్ దగ్గరికి వెళ్ళి అక్కడ నిలబడి మాట్లాడుతూ ఉన్నారంట. ఆ సమయంలో ఒక సహోదరి వచ్చింది. టాయిలెట్లు అన్నీ శుభ్రం చేసి ఒక చేత బ్రష్ ఒక చేత మగ్గు పట్టుకొని చీపు పట్టుకొని వచ్చిందంట. వచ్చేసి అన్నం చూడగానే ప్రైజ్లాడినదంట. అరే పరాయి దేశంలో ఎవరు తెలుగులు మాట్లాడుతున్నారు కదా, నాకు ఒకసారి ఆశ్చర్యం అయిపోయింది. అమ్మ ప్రైజ్లాడినాడంటే. అన్నయ్య నన్ను గుర్తుపెట్టారంటే అమ్మ నేను గుర్తుపట్టలేదు. కాబట్టి మరి మీరు నాకు తెలుసు అన్నంటే అమ్మో నన్ను ఇక్కడ కూడా తెలుసుకున్న వాళ్ళు ఉన్నారా? కాబట్టి ఆయనకు సంతోషం వేసింది. కానీ సారీ అమ్మా నేను నన్ను గుర్తుపట్టలేదమ్మా అంటే, లేదన్నా నేను ఒకే ఫ్లైట్లో వచ్చినామన్నదంట. ఒకే విమానంలో వచ్చామని చెప్పిందంట. ఒకే విమానంలో వచ్చిందమ్మా, అయితే నేను చూడలేదమ్మా అన్నాడంట ఆయన. కాబట్టి ఆమె అనిందంట తర్వాత, అన్న ఆ విమానాన్ని తోలుకుంటూ వచ్చింది నేనే అని చెప్పిందంట.
ఏం చెప్పింది? ఆ విమానం దొరికి వచ్చిన పైలట్ని నేనే చెప్పిందంట. ఒక్కసారి ఆ మాట అనగానే ఈయనకుంటే అయిపోయింది. అలాగే చూస్తూ వచ్చినాడంట. కాబట్టి ఆ చేతులు ఏముంది ఇప్పుడు? మగ్గు. కాబట్టి వాటిని చూసి, అమ్మా ఇక్కడికి వచ్చి వాక్యం చెప్పినటువంటి నాకు కాదు ఘనత, నాకు కాదు పేరు, ఎవరికి రావాలి? కాబట్టి నీకు. చూసినట్లయితే ఎంతో మరి ఖరీదైనటువంటి జీవితం ఆమెది. అని చెప్పిన మాట, ఆయన ఎంతో ఖరీదైనటువంటి జీవితము. ఆమె ఫ్లైట్ ఆపితే ఎంతో మరి ఉన్నతమైనటువంటి హోటల్లో ఆమె బుక్ చేస్తారంట. ఆమె తినే భోజనం కానీ, తను ఉండే గది కానీ ఎంతో విలాసవంతం, ఎంతో ఖరీదైనది. అలాంటి ఖరీదు కలిగినటువంటి వ్యక్తి వచ్చి ఇప్పుడు ఏం చేస్తా ఉంది? దేవునిట్లో ఏం చేస్తూ వచ్చింది? ఇప్పుడు బాత్రూమ్లు కడుగుతూ వచ్చిందంట. ఏం కడుగుతూ వచ్చింది? బాత్రూములు కడుగుతూ వచ్చింది. చూసినట్లయితే తనకున్నటువంటి స్థానాన్ని, తనకున్న విలువను అన్నింటిని కూడా పక్కన పెట్టేసి ఏం చేసిందంట? ఎవరిని ప్రేమించింది? దేవుణ్ణి ప్రేమించి, దేవుని ఇంటిని ప్రేమించి, దేవుని ఇంట్లో ఉన్నటువంటి బాత్రూమ్ కడటానికి ఆమె ఇష్టపడి హృదయపూర్వకంగా ఇలా పని జరిగిస్తూ వచ్చింది. ప్రేమటువంటి సోదరి సహోదరుడా, అందుకు నన్ను గణపరచు వారిని నేను గణపరచెదను, నన్ను గణపరచు వారిని నేను గణపరచెదను. కనుక దేవుని తను గణపరిచింది కనుక తనకున్నటువంటి స్థాయి, తనకున్న విలువనన్నిటి కూడా పక్కన, నా దేవుని కంటే ఎక్కువ కాదు అనుకొని హృదయపూర్వకంగా పని చేస్తూ వచ్చింది కనుక దేవుడు ఏం చేస్తూ వచ్చినాడు? నా బిడ్డ, నువ్వు తిరగాల్సింది భూమి మీద కాదు. ఎక్కడ ఉండాలి? నువ్వు ఎక్కడ ఉండాలి? నీ స్థానం భూమి మీద కాదు, నువ్వు పైన ఉండాలి. కాబట్టి మన దేశం యొక్క ఉన్నత స్థలం మీద నిన్ను ఎక్కించేదను. కాబట్టి మరి ఆ రీతిగా ఆయన ఆ మాట చెప్పినప్పుడు కళ్ళబడి నీళ్ళు రాలుతూ వచ్చాడు. కాబట్టి మరి ఈనాడు ఎంతమంది దేవుని మందిరాన్ని ప్రేమించేవారు ఉన్నారు? టాయిలెట్లు అలా వాసన కొడుతూ ఉంటే అలా చూసుకుంటూ పోతారు కనుక నీళ్ళు పెట్టడం ఇష్టపడరు చాలామంది. మన మందిరంలోని మనం ఉన్న బాత్రూమ్ కడటానికి కూడా ఎవరికి ఏముండదంట? ఇష్టం ఉండదు. కనుక కాబట్టి ఈయన ఏం చేస్తూ వచ్చినాడంట? దేవుని పని అంత యావత్తు విషయంలో ఆయన కలిగి ఉంటా వచ్చు, హృదయపూర్వకంగా చేసి ఏమైనాడు? హిజ్కియా వర్ధిల్లాడు. ఈనాడు నీ జీవితంలో వర్ధిల్లలేకపోతున్నావు, దానికి గల కారణం నీకు అసలు ఇష్టం లేదు. ఏదో పేరుకు వస్తున్నా కూర్చున్నావు, ఏదో 2 మాటలు ఆరాధన చేసాము, 2 మాటలు ప్రార్థన చేసాము, వెళ్ళిపోతున్నాం. అంతేకాని ఆ రీతిగా అలాంటి ఆశ కలిగినటువంటి ఆశుడ ప్రాణాన్ని తృప్తిపరచగలను. కనుక చూసినట్లయితే ఆ రీతిగా మరి ఆయన ఏం చేసినాడంటే హృదయపూర్వకంగా జరిగించి వర్ధిల్లెను. 300 అనుభవంలో హిజ్కియా జీవితంలో చూస్తే ఏమైపోయినాడు? ఇప్పుడు ఆయన మొట్టమొదటిగా మంచి సాక్ష్యం కలిగి ఉన్నాడు. చెప్పండి, ఆ జీవితం ఎన్ని విషయాలు చూస్తే మనం ఇప్పుడు మొట్టమొదటిగా ఏం కలిగి ఉన్నాడు? ఆయన సాక్ష్యం కలిగి ఉన్నాడు. రెండవదిగా ప్రార్థనా పరుడు, ఆయన చేసిన ప్రార్థన ప్రతిఫలం ఉంది భూమి మీదనే. మూడవదిగా తాను చేసిన పని యావత్తు ఏమైపోయినాడు? ఆయన వర్ధిల్లుతూ వచ్చాడు. కాబట్టి మరి ఇలాంటి వ్యక్తి ఏం చేస్తూ ఉన్నాడు? ఇప్పుడు ఏం చేస్తూ ఉన్నాడు? ఇప్పుడు రండి, 2 రాజుల గ్రంథం 20వ అధ్యాయం 5వ వచనం. 2 రాజుల గ్రంథం 20వ అధ్యాయం 5వ వచనం. నా ప్రజలకు అధిపతి అయిన అతనితో ఇట్లనుము, ఏమనగా నువ్వు కన్నీళ్ళు విడుచుట చూచి తిని చాలు. కాబట్టి ఇప్పుడు నేను ఏమైపోయింది? మరి ఆత్మీయంగా చూస్తే ఇన్ని రకాలుగా ఇన్నంతలు ఎదిగిపోతూ వచ్చినాడు కదా, మరి ఆయనకి ఏమైంది అనేదానికి చూస్తే మొదటి వచనం, అదే 2 రాజుల గ్రంథం 20వ అధ్యాయం మొదటి వచనం. ఆ దినములలో హిజ్కియాకు మరణకరమైన రోగము కలుగగా. ఏమొస్తున్నది ఇప్పుడు? మరణకరమైన రోగం. ఎవరికి వచ్చింది రోగం? హిజ్కియాకు వచ్చింది. హిజ్కియా ఎలాంటి వాడు? ఆయన పేరులోనే ఉంది. ఏం పేరంట? యెహోవాయే నా బలం. దేవుని కలిగి ఉన్న వాడికి వచ్చింది రోగం. కాబట్టి మంచి సాక్ష్యం కలిగే వాడికి వచ్చింది రోగం, మంచి ప్రార్థన పరుడికి వచ్చింది రోగం, మంచి లోపల వర్ధిల్లిన వాడికి వచ్చింది ఏమొచ్చిందంట? రోగం. ఏ రోగం అది? ఏ రోగం అది? మరణకరమైన రోగం. కాబట్టి మరి ఆ మాట చెప్పగానే హిజ్కియాకి ఏమైపోయిందంట? ఒక్కసారి అడలిపోతూ వచ్చాడు. ఆ మాట చెప్పగానే, కాబట్టి యెషయా వచ్చి ఆ మాట చెప్పగానే ఒక్కసారిగా ఆయన అడలిపోతూ వచ్చాడు. కాబట్టి వెంటనే గోడ తట్టు తిరిగాడు. కాబట్టి మరి దేవుని సన్నిధిలో మోకరించి కన్నీళ్లు
విడుస్తూ ఉన్నాడు. దీనంతటి గల కారణం ఏంటి? ఇన్ని మంచి లక్షణాలు కలిగి ఉన్నటువంటి హిజ్కియాకు రోగం రావడం ఏంటి? అసలు ఇన్ని లక్షణాలు కలిగినటువంటి హిజ్కియాకు రోగం రావడం ఏంటి? కాబట్టి మరి ఆయనకు మరణకరమైన రోగం రావడం ఏంటి? ఆయన కన్నీళ్లు గార్చడం ఏంటి అనే దానికి గల కారణము ఒకే ఒక మాట. చూడండి, రెండవ దినవృత్తాంతముల గ్రంథము 32వ అధ్యాయము, 32వ అధ్యాయము 25వ వచనం. బిగ్గరగా చదవం ఈ మాట. అయితే హిజ్కియా మనస్సున గర్వించి తనకు చేయబడిన మేలుకు తగినట్లు ప్రవర్తింపనందున అతని మీదికిని యోధా యెరూషలేము వారి మీదికిని కోపము రాగా చాలు. ఎందుకు అలా కలుగుతూ వచ్చింది ఆయనకు అనేదానికి మనం చూసినట్లయితే హిజ్కియా మనస్సున గర్విస్తూ వచ్చినాడంట. ఇన్ని అంతలంటే అనుభవం కలిగినటువంటి హిజ్కియా తన జీవితంలో ఏమొచ్చింది? ఇప్పుడు గర్వం వచ్చింది. తనకు చేయబడినటువంటి మేలుకు తగినట్లుగా ఆయన ప్రవర్తించలేదు. కాబట్టి ఎవరికి రోగం ఇప్పుడు చెప్పండి? ఎవరికి వచ్చింది రోగం? హిజ్కియా ఎలాంటి వాడు? మంచి సాక్ష్యం కలిగిన వాడు, ప్రార్థన పరుడు, మూడవది వర్ధిల్లిన వాడు, హృదయపూర్వకంగా దేవుని పని చేసిన వాడు. కాలక్రమేణా కొంతకాలానికి ఏమైపోయిందంటే ఇప్పుడు ఆయనలో మార్పు వచ్చింది. ఏమొచ్చిందంట? మార్పు. ఆ మార్పు ఏమొచ్చింది? ఇప్పుడు చూసినట్లయితే తన మనసున గర్విస్తూ వచ్చినాడు. నాశనానికి ముందు గర్వము నడిచింది. ప్రేమటువంటి సహోదరుడా, ఇంత గొప్ప వ్యక్తి, దేవునికి ఇష్టమైనటువంటి వారిలో ఒకడు ఈయన. ఇన్ని మంచి లక్షణాలు కలిగినటువంటి తన జీవితంలో కూడా ఏమొచ్చిందంటే ఇప్పుడు నష్టం వచ్చింది. అంతేకాదు రోగం వచ్చింది. ఆయన శరీరంలో ఒక భాగము పాడైపోతూ వచ్చింది. ఎవరు చనిపోతారు? కాబట్టి మొదటి దినాన మా దగ్గర చూస్తే పాపం ఒక సహోదరి మంచిగా ఉండే. కాబట్టి ఆమె మందిరానికి రాకపోయినప్పటికీ ఎప్పుడైనా తన ఇంటికి ప్రార్థన చేస్తే మంచిగా ప్రార్థన చేయించుకునేది, ఎంతో చక్కగా మాట్లాడేది. కాబట్టి మరి ఆమె మందిరానికి రాకపోయినప్పటికీ కూడా మరి ఎంతో మర్యాదపూర్వకంగా ఉండేటువంటి ఆమె ఒకసారిగా ఆమె కడుపులో నొప్పి వచ్చిందంట. కాబట్టి నొప్పి వస్తే హాస్పిటల్ తీసుకెళ్తే తన కడుపులో గడ్డ ఉందని చెప్పారంట. ఆ గడ్డ పగిలిపోయి చనిపోద్దని చెప్తే ఆమెను హాస్పిటల్ తీసుకొని వెళ్ళారు. కాబట్టి మరి ఆపరేషన్ చేశారు. కానీ ఆ కుట్లు అనేవి మానలేదు. కనుక ఆమె కొన్ని దినాల తర్వాత చనిపోయింది. తను చనిపోవడం గల కారణం ఏంటి ఇప్పుడు చెప్పండి? తన శరీరంలో ఒక భాగము చెడిపోయింది. తన శరీరంలో భాగం ఏమైపోయింది? ఇప్పుడు చెడిపోయింది. కనుక ఆమె మరణించింది. కాబట్టి హిజ్కియా కూడా ఏమొచ్చిందంటే ఇప్పుడు మరణకరమైన రోగం, అనగా తన శరీరంలో ఒక భాగం చెడిపోతూ వచ్చింది. కనుక దానికి కారణం ఏంటంటే ఆమె చనిపోవడానికి తనకున్న వ్యాధి. కాబట్టి తిని చనిపోవడానికి గల కారణం ఏంటిది ఇప్పుడు అంటే తన మనసులో గర్వించినాడంట. తన మనసులో గర్వించి తనకు చేయబడిన మేలుకు తగినట్లుగా ప్రవర్తించలేదు. తన జీవితంలో మార్పు అనేది కలుగుతూ వచ్చింది. ప్రియమైన సహోదరుడా, అప్పుడే తన జీవితంలో నష్టం అనేది ఆరంభమవుతూ వచ్చింది. ఆ నష్టం చివరికి ఎక్కడికి వచ్చిందంట? తన ప్రాణాల మీదకే వచ్చింది. డైరెక్ట్గా చెప్తా వచ్చినాడు, నువ్వు బ్రతకవు, మరణకరమైన రోగం కింద నువ్వు బ్రతకు, నీళ్ళు చక్క పెట్టుకోమన్నాడు. ప్రియమైన సహోదరుడా, ఈ రాత్రికాల సమయంలో హిజ్కియా ఆ మాట వినగానే ఒళ్ళు అంత కూడా ఏమైపోయింది? ఇప్పుడు ఏమైపోయింది? ఒక్కసారి శ్రమలు పడుతూ వచ్చినాయి. మోకాళ్ళ మీదకి వచ్చాడు. కన్నీళ్లతో ఏం చేస్తూ ఉన్నాడంట? దేవుని యొక్క పాదాలు పట్టుకున్నాడు. కాబట్టి దేవుని సన్నిధిలో ప్రార్థన చేస్తూ వచ్చాడు, గోజాడుతూ వచ్చినాడు. ఇప్పుడు కన్నీరు గార్చి ప్రాధేయపడుతూ వచ్చినాడు. ఆ తర్వాత చెప్పబడిన మాటే 5వ వచనం. ఆ తర్వాత చెప్పబడిన మాట ఏంటిదంటే ఇప్పుడు 5వ వచనం. కాబట్టి ఆయన అన్నాడు, ఏమన్నాడు? ఇప్పుడు నేను నిన్ను బాగు చేసేదను. కాబట్టి ఎప్పుడైతే తనకు ఆ సత్యము తెరవబడుతూ వచ్చిందో ఆ సమయంలో హిజ్కియా పశ్చాత్తాపడుతూ వచ్చాడు. కాబట్టి మరి దేవుని సన్నిధిలో ఒప్పుకుంటూ వచ్చాడు. కాబట్టి దాన్ని తీసివేసుకుంటూ వచ్చాడు. కనుక దేవుడు తనను బాగు చేస్తూ వచ్చాడు. ప్రియమైన సహోదరుడా, ఈ రాత్రికాల సమయంలో నీ జీవితంలో ఎలాంటి అనుభవాలు కూడా నువ్వు వెళ్తూ ఉన్నావు? కాబట్టి ఒకప్పుడు చూస్తే మంచిగా విశ్వాస సంబంధమైన జీవితాన్ని ఆరంభించావు, ఎంతో చక్కగా దేవుని మందిరానికి వచ్చావు, ఎంతో చక్కగా ప్రార్థన చేసావు, ఎంతో చక్కగా సమర్పణ కలిగి ఉన్నావు, ఎంతో చక్కగా కూడికలు హాజరవుతూ వచ్చావు. ఈనాడు నీ జీవితంలో
నీ వ్యక్తిగత జీవితంలో, కుటుంబంలో అలాంటి అనుభవంలో ఉన్నావా? లేకపోతే ఎక్కడైనా నీ జీవితం చెడిపోయిందేమో, ఎక్కడైనా పాడైపోయినావేమో, ఎక్కడైనా పతనమైపోతూ వచ్చినావేమో. ఈ సమయంలో మనము పరీక్షించుకునే వారిగా ఉండాలి. అందుకొరకు ఆ మాట చెప్పినప్పుడు హిజ్కియా ఏం చేస్తూ వచ్చినాడంట? కన్నీళ్లు గారుస్తూ వచ్చినాడు. తద్వారా ఏమైపోయింది చూడండి. ఒక మాట 147వ కీర్తన 147వ కీర్తన 3వ వచనం. 147వ కీర్తన 3వ వచనం. గుండె చెదిరిన వారిని ఆయన బాగు చేయవాడు, వారి గాయములు కట్టువాడు. గుండె చెదిరిన వారిని ఆయన బాగు చేయవాడు, వారి గాయములు కట్టువాడు. కాబట్టి ఇప్పుడు ఎవరి గుండె చెదిరిపోయింది? ఎవరి గుండె చెదిరిపోయింది? ఇప్పుడు హిజ్కియా గుండె చెదిరిపోయింది. అప్పటి వరకు ఏం చేస్తూ వచ్చినాడంట? దేవుడి సన్నిధిలో వర్ధిల్లుతూ వచ్చినాడు. కాబట్టి ఆ తర్వాత ఆయన యొక్క తలంపులన్నీ కూడా మారిపోయినాయి. కాబట్టి పక్కగా వెళ్ళిపోతూ వచ్చినాడు. ఎప్పుడైతే ఆ మాట చెప్పబడిందో ఏమైపోయిందంటే ఇప్పుడు హడలిపోతూ వచ్చినాడు, చెదిరిపోయినాడు. నెమ్మది లేదు, శాంతి లేదు, కాబట్టి సమాధానం లేదు. ఎప్పుడు చనిపోతున్నటువంటి యాతనకరమైన భయం ఆయన్ని పట్టుకుంటూ వచ్చింది. కాబట్టి ఆ సమయంలో దేవుడికి ఆయన ప్రార్థన చేసినాడు. కాబట్టి దేవుడు తనకిచ్చినటువంటి వాగ్దానం, నేను నిన్ను బాగు చేసేదను, నేను నిన్ను బాగు చేసేదను. ప్రియమైన సోదరి సహోదరుడా, ఈ రాత్రికాల సమయంలో నీ జీవితంలో ఎలాంటి వేదనలో ఉన్నావు, ఎలాంటి కలవరంలో ఉన్నావు, ఎలాంటి భయంలో ఉన్నావు, ఎలాంటి రోగంలో ఉన్నావు, ఎలాంటి నీ జీవితంలో సతమతమవుతున్నావు, దీనంతటి గల కారణము నీ వ్యక్తిగత లోపమే, నీ వ్యక్తిగత సంబంధమైన జీవితంలో నువ్వు పడిపోవటమే. ఎక్కడ దేవునికి వ్యతిరేకంగా నువ్వు జీవిస్తూ వచ్చినావో, కాబట్టి అదే నిన్ను పట్టుకుంటూ వచ్చింది, అదే నీకు నెమ్మది లేకుండా చేస్తూ ఉంది. అయినప్పటికీ ప్రేమ కలిగిన దేవుడు నీకు ఇచ్చేటువంటి వాగ్దానం, కాబట్టి ఆనాడు ఇశ్రాయేలు ప్రజలకు ఇచ్చాడు వాగ్దానం. ఏంటంటే అది ఏం వాగ్దానం ఇచ్చాడు? గుండె చెదరిన వారిని బాగు చేయువాడని, గుండె చెదరిన వారిని బాగు చేయువాడని, వారి గాయములన్నీయు కట్టుచున్నవాడని, వారి గాయములన్నీయు కట్టుచున్నవాడని. దేవునికి స్తోత్రము గానము చేయుటయే మంచిది, మనమందరము స్తుతి గానము చేయుటయే మంచిది. రాత్రికాల సమయంలో దేవుడు నీ గాయాన్ని కట్టాలని, నీకున్నటువంటి సమస్యను తీర్చాలని, నీకున్నటువంటి అక్కర ఆయన తీర్చాలని కోరుతూ ఉంటున్నాడు. కాబట్టి ఎక్కడ నువ్వు గర్వించి చెడిపోయావు, ఎక్కడ దారి తొలగిపోతూ వచ్చావు, ఎక్కడ పడిపోతూ వచ్చావు, ఎక్కడ దేవునికి దూరమైపోతూ వచ్చావు, ఎక్కడ సహవాసానికి దూరమైపోతూ వచ్చావు, ఎక్కడ దేవుని సన్నిధికి దూరమైపోతూ వచ్చావు, ప్రార్థనకు ఆరాధనకు సహవాసములను దూరమైపోతూ వచ్చావు. కాబట్టి నీ కలిగి ఉన్న దాన్ని దేవుడు ఇచ్చిందాన్ని పట్టుకొని కాబట్టి దేవునికి దూరమైపోతూ వచ్చావేమో. కాబట్టి మరి అన్నాడు హిజ్కియా వలె. కాబట్టి ఆయన ఏ రీతిగా అయితే తాను చేసిన దానికి తగినట్లుగా ప్రవర్తించకుండా ఆయన తప్పటడుగు వేస్తూ వచ్చాడో, ఆ సమయంలో తన జీవితంలో గొప్ప భయంకరమైన వ్యాధి వచ్చింది. ఈనాడు నీకున్నటువంటి ఈ వ్యాధి, ఈ సమస్య నువ్వు వేసినటువంటి తప్పటడుగే. కనుక ఈ సమయంలో మనల్ని మనము పరీక్షించుకుంటాం. కొరింథీయులకు రాసిన మొదటి పత్రిక, కొరింథీయులకు రాసిన మొదటి పత్రిక 11వ అధ్యాయం 28వ వచనం అందరు కలిసి చదువుకుందాం.
కొరింథీయులకు రాసిన మొదటి పత్రిక 11వ అధ్యాయం 28వ వచనం మనందరం కలిసి బిగ్గరగా చదువుకుందాం. కాబట్టి ప్రతి మనుష్యుడు తను తాను పరీక్షించుకుని వలెను, అలాగూ చేసి ఆ రొట్టెను తిని ఆ పాత్రలోనిది త్రాగవలెను. నూతన సంవత్సరంలో దేవుడు మనకు దయా కిరీటంగా ఇచ్చాడు. ఈ సమయంలో యథార్థంగా మనము బల్లలో పాలు పొందే వారిగా ఉంటాం. ఎన్ని మంచి లక్షణాలు కలిగినటువంటి హిజ్కియా తన జీవితంలో చేసినటువంటి ఒకే ఒక తప్పు, ఒకే ఒక పాపము తన జీవితంలోకి ఎంతో గొప్ప నష్టాన్ని తీసుకుని వచ్చింది. కాబట్టి మంచి సాక్ష్యం కలిగిన వాడు, మంచి ప్రార్థన పరుడు, కాబట్టి మరి దేవుని పని హృదయపూర్వకంగా జరిగించిన వాడు. తనకే ఇంత గొప్ప సమస్య వస్తే దాంతో పోల్చుకుంటే మనం ఏ పాటి వారం? దాంతో పోల్చుకుంటే మనం ఏ పాటి వారం? కాబట్టి మరి ఈ సమయంలో మనల్ని మనము పరీక్షించుకుంటాం. కాబట్టి దేవాది దేవుడు నిన్ను బాగు చేయాలని ఈయన సమస్తమును బాగు చేయి, ఈయన సమస్తమును బాగు చేసి ఉన్నాడు. ఈయన సమస్తమును బాగుగా చేసి ఉన్నాడు. ఏం చేసేవాడంటే ఆయన బాగు చేసేవాడు. ఎవరిని బాగు చేశాడు? ఇప్పుడు ఎవరు బాగు చేశాడు? హిజ్కియాను బాగు చేశాడు. కాబట్టి అంతేకాదు ఈ రాత్రికాల సమయంలో నిన్ను నన్ను బాగు చేయాలని కోరుతున్నాడు. ఆ రీతిగా దేవుడు మనల్ని బాగు చేయనట్లు, ఆయన మన అక్కర తీర్చినట్లు ప్రార్థనలో ఆయన వైపు చూస్తాను. అందరం ముఖాల మీదకి వస్తాం. అందరం ముఖాల మీదకి వస్తాం. ప్రార్థనలో ప్రభు వైపు చూస్తాం. అందరం ముఖాల మీదకి వస్తాం. ప్రార్థనలో ప్రభు వైపు చూస్తాము. ఈ సంవత్సరం అంతటిలో కూడా, గడిచిన సంవత్సరం అంతటిలో ఎక్కడ దేవునికి విరోధంగా మారిపోతూ వచ్చాను.